자연색 단풍나무 5년생 묘목에 이렇게 예쁘게 꽃이 피었어요, 오늘. 지금이 벌써 2월 중순이 넘어갔는데, 이 5년생, 6년생 필요하신 분, 이 번호로 연락 주시면 올 봄에 이제 한 달 후에 다 캐서 보내드릴 수 있으니까, 이게 지금 한 300주 될 것 같아요. 그래서 꼭 필요하신 분, 요 단풍나무, 지금 눈꽃이 핀 단풍나무 주문해 주세요. 강원도 인제 들빼나라입니다.